원도어 냉장고를 찾고 계신가요? LG전자 컨버터블 3841원 도어 냉장고는 그야말로 공간 활용의 진수를 보여주는 제품입니다. 대용량 3841로 세컨드 냉장고나 김치 냉장고 대용으로도 손색이 없으며 내부 공간 구성이 효율적이어서 식재료 정리와 보관이 매우 편리합니다. 메탈 컬러 디자인은 깔끔하고 세련되어 인테리어와 잘 어울리며 소음이 거의 없어 거실이나 방 근처에 두어도 전혀 불편함이 없습니다. 많은 소비자들이 이 냉장고의 안정적인 냉각력에 만족하며 신선도를 유지하는 데 큰 도움을 받고 있습니다. 설치 서비스도 신속하고 전문적이어서 구매 후 바로 사용할 수 있는 점이 큰 장점입니다. 이 제품은 성능에 비해 가격이 저렴하여 가성비 또한 뛰어나며 기대 이상의 만족감을 제공합니다. 지금 바로 이 기회를 통해 LG전자 컨버터블 냉장고를 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.